เจริญในธรรม และความผาสุกทางใจ๋ จงได้บังเกิดมีกับป้อแม่ปี้น้อง ต้านสาธุชนคนดีทุกท่าน พร้อมกั๋นนี้ขอยกมือ 10 นิ้ว กราบอาราธนาเอาคุณพระแก้วเจ้าตังสาม บุญกิ๋นบุญตาน ตี้ต้านได้บำเพ็ญมาแต่อดีตและทำปัจจุบัน คุณป้อคุณแม่ คุณครูบาอาจ๋ารย์ผู้ประสิทธิ์ประสาทวิชาความฮู้ และสิ่งศักดิ์สิทธิ์ตังหลาย อันมีพระบรมธาตุเจ้าดอยสุเตพ ครูบาเจ้าศรีวิชัยเป๋นต้น จงได้มาปกปักฮักษาต้านสาธุชนผู้ฮับฟังรายก๋านทุกท่าน หื้อมีความสุขก๋ายสุขใจ๋ สุขก๋ายหื้อปราศจากโรคภัยไข้เจ็บอันร้ายแรง สุขตางใจ๋นั้นหื้อปราศจากความโลภ ความโกรธ ความหลง ความอิจฉาริษยาอาฆาตพยาบาทซึ่งกั๋นและกั๋น ขอความสุขอันนี้บังเกิดมีกับต้านตังหลายทุกท่านทุกคน นานแสนนานด้วยเทอญ วันนี้ได้มาปะมาปบกับป้อแม่ปี้น้องตังหลายเช่นเคย เพราะว่าเดือน 5 แฮม 1 ค่ำวันนี้แล้ว แถมบ่กี่วันก็เดือน 6 จะออกแล้ว แล้วก็ปี๋ใหม่แถมแล้ว วันเวลาล่วงเลยไป บัดนี้เฮาทำอะใดอยู่ เฮาทำสิ่งตี้เป๋นประโยชน์หื้อแก่บ้านแก่เมือง แก่ตั๋วเองและคนอื่นแล้วยัง อันนี้เป๋นกำสอนในตางพระพุทธศาสนา เมื่อตะวานี้ได้เอากำตี้ว่า ตี้เป๋นศีลเป๋นธรรมมาอู้กับปี้น้องศรัทธานาบุญตังหลาย มีคนสนใจ๋นักหนาปาป้าน ฮู้สึกว่าดีใจ๋ตวย วันนี้ก็จะได้นำเอามาเสนอแถม เปื้อหื้อเฮาได้เข้าใจ๋ในธรรมะเปิ้นสอนกั๋นจะอี้ ก่อนตี้จะได้นำรายก๋านนี้มาเสนอปี้น้องตังหลาย เฮาปากั๋นไหว้พระเหียก่อน เปื้อหื้อเกิดความเป๋นสิริมงคลกับเนื้อกับตั๋ว กับครอบครัว กับปี้น้องเปื้อนบ้านใก้เฮือนเคียง เปิ้นอยู่ม่วน เฮาก็อยู่ม่วนตวยเปิ้น เปิ้นสบาย เฮาก็สบายตวยเปิ้น ถ้าเปิ้นบ่สบาย เฮาก็บ่สบาย เพราะฉะนั้น เอาตึงครอบครัว เอาตึงปี้น้องเปื้อนบ้านใก้เฮือนเคียง พร้อมใจ๋กั๋นเน่อ ว่าตวยตุ๊ลุงเน่อ อะระหังสัมมาสัมพุทโธภะคะวา พุทธังภะคะวันตังอะภิวาเทมิ กราบ สวากขาโตภะคะวะตาธัมโม ธัมมังนะมัสสามิ กราบ สุปฏิปันโนภะคะวะโต สาวกสังโฆ สังฆังนะมามิ กราบ หันทะมะยัง พุทธัสสะ ภะคะวะโต บุพพาภะคะนะมะกะลัง กะโรมาเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธังสะระณังคัจฉามิ ธัมมังสะระณังคัจฉามิ สังฆังสะระณังคัจฉามิ ตุติยัมปิพุทธังสะระณังคัจฉามิ ตุติยัมปิธัมมังสะระณังคัจฉามิ ตุติยัมปิสังฆังสะระณังคัจฉามิ ตติยัมปิพุทธังสะระณังคัจฉามิ ตติยัมปิธัมมังสะระณังคัจฉามิ ตติยัมปิสังฆังสะระณังคัจฉามิ อิติปิโสภะคะวา อะระหังสัมมาสัมพุทโธ วิชชาจรณะสัมปันโน สุขะโต โลกาวิทู อนุตตะโร ปุริสะธัมมะสารถี สัตถา เทวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาณะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิฏฐัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีการะณีโย อนุตตะรัง ปุญญะเขตตัง โลกัสสาติ กราบนึ่ง กราบสอง กราบสาม ได้สบายใจ๋ละ ได้ไหว้พระเจ้าเน่อ เออ อากาศบ่ค่อยดีเนาะ หว่างนี้เนาะ เมื่อวันฮ้อน เมื่อเจ๊า เมื่อคืนหนาว ใค่เป๋นหวัดเป๋นอานกั๋น ปี้น้องผู้ฟังตังหลาย จะสังเกตว่า วันนี้เสียงตุ๊ลุงผิดไป ถูกต้องละ เพราะว่าตะวานี้ก๋านงานมันนัก หั้นน้อยนี่น้อย ลงฟังปาฏิโมกข์พ่องกา ไปปุ้นวัดครูบาต้าจ๋ำปี๋ ครูบาเจ้าดวงดีปุ้น โอ้ กำเดียวก็ฮ้อน กำเดียวก็หนาว เลยเปลี่ยนแปลงไปหน้อย บ่ถ้าวิตกกังวลหยังเน่อ เจ้าวันนี้บ่ดาย เข้าไปโรงพยาบาลมาก็หายละ ฟังไปเรื่อยๆ เน่อ ปี้น้องวงศาคณาญาติ ตุ๊ลุงจะได้มาปะกับญาติโยมกู้วัน กู้วัน ถ้ามีก๋ำลังมาได้ก็จะมาอยู่ตึงวัน ออกอากาศสดๆ บ่ได้อัดเทปอะหยังไว้ ออกอากาศสดๆ มาปี้น้อง มาปะปี้น้องตังหลายสดๆ เปื้อจะเอาธรรมะมาเสนอหื้อปี้น้องวงศาคณาญาติตังหลายได้ฟัง แล้วนำไปปฏิบัติ เมื่อตะวานี้ได้นำเอากำตี้ว่า บุคคลตี้บ่ควรไว้ใจ๋มีอยู่สี่คน บุคคลตี้บ่ควรไว้ใจ๋มีสี่คน หรือว่าไม่ควรไว้ใจ๋กับบุคคลสี่ประเภทนี้ อย่าไว้ใจ๋ตาง จะวางใจ๋คน จะจ๋นใจ๋เอง นึ่ง คนตี้เกยทำความบ่ดีมา คือทำความชั่วมาก่อน อะหยังพ่องเป๋นความชั่ว บางทีตั๋วเก่านั้นอาจจะบ่ฮู้ แต่สังคมทั่วๆ ไป แวดหน้าแวดหลังฮู้ อันนี้คือความบ่ดี บุคคลผู้เคยทำความชั่ว สอง คนตี้อู้พ่อยๆ บ่ผ่อหน้าผ่อหลัง เตื้อเปิ้นก๋ำลังอู้กั๋นอยู่ เอิ้นเสียงดัง อู้แต่พ่องเล่นพ่องอย่างเนี้ย เรียกว่าพูดพ่อยๆ บ่ควรตี้คบ คนจ๋ำพวกนี้บ่เกรงใจ๋ใผ สาม คนตี้หันแก่ตั๋ว หันแก่ได้ บ่ยอมเสียสละหื้อคนอื่น บ่ควรตี้คบ คบไปแล้วมีแต่จะเสียเปรียบ สี่ คนตี้สงบนิ่งเกินไป จะว่าจาใดเฮาฮู้ บ่ว่าจาใดฮู้ อันนี้บ่ควรตี้คบคนจ๋ำพวกนี้ แล้วก็หามิตรเกี้ยวสหายตี้ดีๆ ได้ยาก คนจ๋ำพวกนี้ ได้เสนอไปแล้วเป๋นตี้เปิงอกเปิงใจ๋ของปี้น้องวงศาคณาญาติตังหลาย แผวปุ้นเน่อ ป่าแดด วังคามบึ้ง ตี้โทรศัพท์มาตะวา ตี้สารภีก็มี หนองบัว หนองจองมันก็มี หลายบ้านหลายจอง จ๋ำบ่ค่อยได้ วันนี้จะเอากำตี้ว่า ลักษณะของเพื่อนตี้บ่แต๊ ลักษณะของเพื่อนตี้บ่แต๊ มีอยู่สี่คน ถ้าหันอย่างอี้แล้ว บ่ถ้าคบมาเป๋นเพื่อนเป๋นฝูง ป๊นไปเลอะ นึ่ง เพื่อนตี้หันเพื่อนแล้วบ่ยิ้มหื้อ เออ หันกั๋นแล้วบ่ยิ้มหื้อกั๋น ถ้าเปื้อนแต๊นี่จะยิ้มหื้อกั๋น ดีใจ๋ เพื่อนตี้หันแล้วไม่ยิ้มให้ อันนี้บ่ใจ้เปื้อนแต๊เน่อ จ๋ำไว้ สอง บ่ยินดีตี้หันเปื้อน บ่แสดงความดีอกดีใจ๋ตี้หันเปื้อน สาม ไม่มองต๋าเพื่อน สี่ แสร้งทำสิ่งที่ตรงกันข้าม อันนี้จะไปคบเพื่อนตี้หันเพื่อนแล้วไม่ยิ้มให้ สอง ไม่ยินดีตี้หันเพื่อน สาม ไม่มองต๋าเพื่อน สี่ แสร้งทำสิ่งที่ตรงกันข้าม แสร้งทำสิ่งที่ตรงกันข้าม เป๋นข้อสี่ อันนี้แปลว่าบ่ใจ้เปื้อนฝูงแต๊ เปื้อนฝูงแต๊มันมีไปอย่าง มันเข้าด้ามเข้าดูกกั๋น หันแล้วยินดีกั๋น ตี้ตุ๊ลุงนำมาเสนอนี้ เพราะบางคนไปยินดีเปิ้นฝ่ายเดียว เปิ้นบ่ยินดีตวย จะได้นำเอามาอธิบายหื้อฟังว่า เพื่อนตี้หันเพื่อนแล้วไม่ยิ้มให้ คือมันบ่ยินดีจะคบเฮาอะ ผ่อเต๊อะ สังเกตเต๊อะ คนตี้หันและปะกั๋นแล้วนะ ปะกั๋นแล้ว แล้วก็บ่ยิ้มหื้อแก่กั๋น แสดงความแบบบ่สนใจ๋อะ บ่สนใจ๋อย่างเฮาสักอย่าง อันนี้บ่ใจ้เปื้อนแต๊ จะไปคบมัน มันบ่ยินดีกับเฮา ผ่อหน้าเฮาแล้วบ่ยิ้มใส่เฮานี่ บ่ว่าใผเต๊อะ บ่ถ้าว่าเปื้อนฝูงใผก็จ้างเต๊อะ เออ เฮาผ่อมันแล้วเฮายิ้มก็ใส่มัน มันเฉยเหีย บ่ถ้าคบกั๋นเน่อ คบแล้วมีอันตราย มันบ่ยินดีกับเฮา เนี่ย เมื่อหันแล้วก็บ่ยิ้มก็ใส่กั๋น แป๋งหน้าซื่อไว้อะ อันนี้แสดงว่ามันบ่ต้อนฮับเฮาละ เหมือนกับแห่ครัวตานเข้าวัด บ่มีเจ้าถิ่นบ่แห่ต้อนฮับ เจ้าถิ่นบ่แห่ต้อนฮับ ปล่อยเฮาแห่เข้าคนเดียว ต๋ามปกตินี่ ปอยหลวงปอยลามนี่ เปิ้นจะมีจ้างฟ้อนฮับลูก เอาครัวตานมาแล้ว ไป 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 เอาก๋อง เอาก๋องไปตวย แล้วก็จ้างฟ้อนประจ๋ำวัดก็ฟ้อนฮับ บางเตื้อก็บ่ไปอะ อยู่ประจ๋ำ อยู่ปะลำ อันนี้ก็แสดงว่ามันม่วนกั๋น มันหนัวกั๋น จ้างฟ้อนเฮาเอาไปพ่อง จ้างฟ้อนบ้านเปิ้นฮับพ่อง มันม่วนกั๋น อุปมาฉันใด เปื้อนฝูงกั๋นแต๊ๆ นี่ ปะกั๋นแล้ว จะยิ้มใส่กั๋น ม่วนใส่กั๋น แล้วก็แนะนำ อันนี้วัดหั้นเน่อ อันนี้อยู่ตี้หั้นเน่อ เออ เป๋นคนบ้านหั้นบ้านนี่ เกยกั๋นมาเมินละ มันแนะนำหื้อกั๋นนี่ มันม่วนอกม่วนใจ๋ ถ้าบ่ยิ้มแย้มแจ่มใสหื้อกั๋น แล้วก็บ่ว่าใผสักคนอะ เข้าบ้านมา ผัวเข้าบ้านมา เมียบ่ยิ้มก็ใส่ เมียเข้าบ้านมา ผัวบ่ยิ้มก็ใส่ ไอ้เยียะ นักแก่พ่อง บ่ยินดี บ่ยินฮ้ายกับใผ ธรรมเนียมของไทยเฮามันเกิดขึ้นมาเมินแล้ว ฮู้ข่าวว่าจะไปกรุงเทพฯ จะมาแล้ว มาเวลานั้นเวลานี้อยู่ท่า เมื่อกองรถจอดก็ล่นไปละ ไปฮับเอาครัวเอาของ ติ้วเข้าบ้านมา อันเนี้ยเป๋นวัฒนธรรมของประเทศไทย ของคนไทย ของเมืองไทย ยิ้มแย้มแจ่มใสเข้าหากั๋น แล้วมันดีๆ กั๋น สบายใจ๋ ลุกตี้ไหนมาแล้วบ่มีใผสักคนนี่ นักแก่อยู่พ่อง เข้าวัดมาบ่มีใผยิ้มแย้มแจ่มใส ก็นักแก่อยู่พ่อง มันบ่ถูกกั๋นนี่เต๊อะ บ่ลงกั๋น เปื้อนแต๊นี่ต้องยิ้มเข้าใส่กั๋น นี่อธิบายข้อนึ่งนะ ข้อนึ่งตี้ว่า เพื่อนตี้แท้ เห็นแล้วไม่ยิ้มให้กั๋น เพื่อนตี้แท้น่ะ เปื้อนตี้แท้นี่ ลักษณะของเปื้อนไม่แท้ แต่เปื้อนตี้แต๊เห็นแล้วไม่ยิ้มให้ อันนี้ก็แสดงว่าบ่ใจ้เปื้อนแต๊ละ เปื้อนแต๊ๆ มันจะยิ้มเข้าใส่กั๋น มันจะตั๊กกั๋น มันจะอู้กั๋น มีอะหยังอู้กั๋นโล่งส่งกั๋นปอง พอหน้าซื่อสะเบิดเกิดนี่ก็แสดงว่าบ่ต้องเอาอะหยังไปหื้อกั๋นเลยเต๊อะ มันบ่ยินดีอะ หันหน้ากั๋นแล้วบ่ยิ้มเข้าใส่กั๋นนี่บ่ยินดีอะ อันนี้เปื้อนบ่แต๊ บ่ต้องคบ สอง สังเกตผ่อเน่อ ไม่ยินดีตี้เห็นเปื้อน เนี่ย บ่แสดงอะหยังออกมาสักอย่างเลย เมื่อปะใส่กั๋นแล้ว บ่แสดงอะหยังออกมาสักอย่างเลย แป๋งหน้าซื่อ หน้าใสเหีย บ่ยินดี บ่ยินฮ้ายเหีย นอกจากบ่ยิ้มเข้าใส่กั๋นแล้วก็แสดงว่าเหมือนกับคนอื่นไปเหีย เกยคบหาสมาคมกั๋นไป เวลาเนี่ย โอ้ แสดงหื้อหันชัดๆ เลยว่าบ่ยินดีต้อนรับละ บ่ยินดีตี้หันเปื้อนฝูงกั๋น อันนี้ก็เกยมี ตุ๊ลุงก็เกยสังเกตมาแล้ว อย่าไปว่าแต่คนบ้านเลย แม้แต่ตุ๊เจ้าพระนายเหมือนกั๋น แต่ก่อนเมื่อเฮาตุ้ยปีดีงามนี่ หันหน้าไหนก็ตั๊ก เนี่ย เวลานี้เฮาผอมไปเหียละ หุ่นบ่ดี รูปร่างไปบ่ดีเหียละ ผ่อสีแล้ว บ่ท่าละ บ่เกยกั๋นเหมือนแต่ก่อนละ อันนี้ก็บ่ต้องยอมฮับมันเลย บ่ต้องยอมฮับยินดียินฮ้ายหยังมันเลย ตี้เขาว่ามีบ่มีผ่อสีก็ฮู้ แม่คำซ้อนกู้ บ่นึ่งก็สอง สีบัวตอง บ่สองก็ห้า เกยมีนะ อย่าไปว่าแต่ป้อออกแม่ออกเลย แม้แต่ตุ๊เจ้า แม้แต่เป๋นคนบ้านก็เหมือนกั๋น ไปปะหั้นปะนี่ ทำเป๋นบ่ฮู้จักบ่เกยแล้ว เพราะมันคล้ายๆ กับว่าเฮาเนี่ยผอมไปเหียแล้ว ใก้จะต๋ายแล้ว บ่มียินดี บ่ยินฮ้าย ยังบ่มีตี้อุ่นใจ๋กับเฮา อย่างทำนองเนี้ย เฮาก็ลักน้อยใจ๋คนเดียวเฮา เมื่อหันแล้วบ่ยิ้ม บ่แสดงความยินดีหยัง เฮาก็เฉยๆ ไว้เหีย ฮู้แก่ใจ๋เอาคนเดียว อย่าไปออกหน้าออกต๋ายินดีกับเขา สาม ไม่มองตาเพื่อน อันนี้บ่ผ่อหน้าเหียเลย บ่ประสบต๋ากั๋นเลย ผ่อไปตี้อื่น สี่ แสร้งทำสิ่งตรงกันข้าม กึ๊ดแต่งแป๋งตรงกันข้ามเหีย เปื้อหันหน้าเฮาไปผ่อหน้าคนอื่นเหีย มองตรงกันข้ามเหีย คนอื่นมาไปอู้คนอื่นเหีย บ่ผ่อเฮา บ่อู้เฮา อันเนี้ย อย่าไปคบกับมันละ บ่ใจ้เปื้อนแต๊ละ เปื้อนแต๊นี่มันยังผ่อหน้าผ่อต๋ากั๋นอยู่ มันลายมันมี แล้วเฮาก็เหมือนกั๋น เกยสังเกตละ บางเตื้อมีแขกอยู่ และแขกอื่นเข้ามา เฮาบ่ได้ผ่อหน้าผ่อต๋าเขา หรือแสร้งไปผ่อตี้อื่น อู้กับแขกเก่าเหีย แขกใหม่บ่อู้คนเดียว เขาก็หนีละ เขาก็ฮู้เรื่อง เตื้อเฮาก็จะเสียดายละ จ๋ำไว้เน่อ กำเดียวตุ๊ลุงจะปิ๊กมาถาม ถามว่าลักษณะของเปื้อนตี้บ่แต๊เนี่ย สี่อย่างมีหยังพ่อง นึ่ง เมื่อหันแล้วบ่ยิ้มหื้อ สอง บ่ยินดีตี้หันเปื้อน สาม บ่มองต๋าเปื้อน สี่ แสร้งทำสิ่งตรงกันข้าม ถ้าเป๋นเปื้อนเป๋นฝูงกั๋นแต๊ มันหันแล้วมันดีใจ๋นะ บางทีสวมเข้ากอดกั๋นจ๋นปอแน่น ตบอกตบใจ๋กั๋น ตบหลังกั๋น อันนี้เป๋นเปื้อนตี้แท้จริง ตุ๊ลุงนำมาเสนอหื้อปี้น้องตังหลายได้ฟัง ตึงวันตึงวันได้ฟังเต๊อะ มีสาระมีประโยชน์เป๋นอย่างมาก บางทีเขาก็รำคาญเฮาเหมือนกั๋น บางที โอ้ หันแล้ว เขาลืมเฮาไปก็มีนะ ก่อนเฮาตุ้ยแล้วบ่ลืมเฮาบ่ตุ้ย เพราะฮู้ว่าเป๋นเฮา โอ้ เข้ามาไหว้เหียตี๋นมันก็มี เฮาต้องพิจารณาเหียก่อนว่าเขาลืมเฮากา กาอย่างใดกาเหียก่อน ฟั่งตัดสินใจ๋หยังเป๋นแต๊เป๋นว่าเตื้อ ลุกเน่อปี้น้องตังหลาย โมงเกือบเกิ่งละ ลุกจากตี้นอนเหีย หนาวหน้อยก็อดเอา คนเฒ่าคนแก่นี่ระวังสุขภาพเน่อ ตุ๊ลุงก็จัดระวังอะ ตังตี๋นก็สุบละ ถุงตี๋น ตังหัวก็สุบหมวก บ่หื้อโรคภัยไข้เจ็บมาเบียดเบียนโวยลำไป ฮัลโหล โอ้ ป้อหนานจูล่ะ นั่นเนาะ เออ ฮะ เออ เนาะ โอ้ นั่นแต๊ๆ นะ เออ บางที เออ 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 บ่ได้ยศถาบรรดาศักดิ์นั่น เอาหื้อได้เต๊อะ ตุ๊เจ้าก็มีเน่อ บ่เล่นกับมันอะเนาะ เออ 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 นั่นเนาะ ถูกต้องแล้วเนาะ ป้อหนานเนาะ เออ อย่างเฮากับเฮานี่ห้องงอมใส่กั๋นได้ เออ ผ่อหน้ายิ้มแย้มแจ่มใสก็ใส่กั๋นเนาะ เฮาก็บ่ลืมคนเนาะ เอ้า บางคนนี่ต้องนักแก่ได้เฮ้ย เออ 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 ไป ฮักกั๋นแปงกั๋นเนาะ โอ้ เออ ตุ๊ลุงนี่มันเป๋นคนอ่านหนังสือนักนะ ตลก บางทีเฮาก็แป๋งอกแป๋งใจ๋กั๋น โอ้ หันมาดีใจ๋เนาะ บางคนนี่เหงยหน้าขึ้นเหีย บ่สนใจ๋เฮา อะหยังเป๋นล้ำเป๋นเหลืออะ โอ้ ยศถาบรรดาศักดิ์ อคติเนาะ ใจ๋บาปเนาะ คนอย่างนี้เนาะ เออ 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 มัน ฮะ โอ้ อันบ่ เออ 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 หมดอันนั้นกะ เป๋นธรรมดาละ เออ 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 ยินดีนะ วันหลังเนอะ ครับ หวัดดีโชค เออ หวัดโชคดีเนอะ เออ วันหลังจูบ้านเจียงยืนเนอะ โอ้ เครื่องสืบจะต๋าราศีหยังแป๋งได้หมดนะ เออ เป๋นเปื้อนเก่าเปื้อนแก่กั๋น แต่อายุเป๋นหนุ่มน้อย เป๋นสัมมาคารวะ เออ ตุ๊ลุงได้นำมาเสนอนี่ก็มีคนตอบสนองว่ามันดี คนเฒ่าคนแก่เปิ้นก็ชอบ โดยมันเป๋นกำเมืองนะ กำเมืองนี่มันฟังแล้วมันแน่นอกแน่นใจ๋ เพราะมันอย่างเฮากิ๋นข้าวน่ะ ข้าวเจ้านี่มันเบาๆ น่ะ ต้ม ข้าวต้มกับข้าวเจ้า ข้าวนึ่งกับข้าวเจ้านี่กะจกจักหน่อยนี่กะมันเบาต้องย่องต้องย่อง แล้วตุ๊ลุงมันเป๋นคนเมินนี่เต๊อะ คน แล้วว่าหยังก็เป๋นกำเมืองตี้มันถูกต้อง บ่าเดี่ยวนี้คนเมืองเอาออกอากาศมันบ่ชัดเจน หันมันก็ว่าบ่เห็น บ่หันก็ว่าบ่เห็น ของใผก็ว่าของใผ อะหยังหมู่เนี้ย เฮาว่าบ่าเนี่ย เปิ้นว่าไม่ธรรมเนี่ย เฮาว่าบ่าเนี้ย เนี่ย กำหมู่เนี้ยมันแน่นอกแน่นใจ๋ คนเฒ่าฟังแล้วมันแน่นใจ๋ เฮาว่าบ่าทางเนี้ยอะ แล้วคนสมัยบ่าเดี่ยวนี้ไม่ต้องธรรมละ เนี่ย อันนี้ดีใจ๋เน่อ ป้อหนานจู เจียงยืน บ่าเดี่ยวนี้ 6 โมงแล้ว มัน 6 โมงเกิ่งแล้วนะ มันควรจะลุกจากตี้นอนแล้วนะ ใผยังบ่ลุกก็ลุกเถอะเน่อ เออ ยินดีเน่อ โทรมาถามละ ฮัลโหล เออ เจ้า เออ ได้กะแข็งกระด้าง อุ่นเนี่ย อุ่นแข็งกระด้าง กิ๋นเย็นบ่ลำเนาะ กิ๋นอุ่นๆ ฮ้อนๆ แข็งกระด้างอะ ฮะ เออ กิ๋น เออ กิ๋นแข็งด้าง กิ๋นเผ็ดบ่ได้เน่อ เออ เผ็ดกา เก็มกา เปิ้น เจ้า เจ้า กิ๋นบ่ค่อยได้ อันนี้ก็มักรู้เผ็ดเก็มนะตุ๊ลุง เออ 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 มักเก็มเผ็ด เออ เออ เจ้า เฮ้ย ป้อหลวงเปิ้นแก๋งกลุ่มนะตุ๊ลุง ฮะ แก๋งหยังเหรอ แก๋งกลุ่ม แก๋งผักปุ่ม เจ้า โอ้ ลำก่ะ ลำก่ะตุ๊ลุงเนาะ ตุ๊ส้ม ส้มจ้ะ เจ้า ตุ๊ส้มดองดำก่ะ ส้มดองน่ะจ้ะ ยำก็ลำโล เจ้า ตุ๊ลุงอยากได้กิ๋นก็ตุ๊ลุง อ๋อ เจ้า ตุ๊ลุงต้องจานพิเศษก่ะ ต้องเปิ้นจะได้กิ๋นก่ะ ฮะ ตุ๊ลุงจะไปได้ หื้อได้ฉันว่าตุ๊อันน่ะ อะหยัง แต่ว่ากลุ่มฉันบ่ได้อะ เออ บ่ใค่ได้ จัดพิเศษกั๋นเนาะ เออ จัดพิเศษ เออ อันกิ๋นบ่ใค่ได้ มันของ มัน เพราะว่าของเสียมันนัก มันแดง เออ มันส้มอะตุ๊ลุงอะ เออ มันส้ม ตั๋ว ของดองอะตุ๊ลุง โอ้ จัดนักอะ มันบ่ใค่กิ๋น เจ้า กิ๋นบ่ได้ เป๋นของดอง ลาบนี่ก็คั่วหื้อก่อน ถ้าบ่คั่วก็กิ๋นบ่ได้นะเนาะ แต่ว่าต้องไปใส่บาตรตุ๊ลุงนักก่อ โอ้ ตุ๊ลุงบ่อยู่เลย อยู่ที่ไหน ต้าจ๋ำปี๋ปู๊น โอ้ โอ้ คนนักต้าจ๋ำปี๋ บ่มีตี้ซ้อนตี๋น ฟังตุ๊ลุงอู้ม่วนดีเน่อ ว่า เจ้า ยินดีเน่อ เจ้า เออ ฟังนี่เสียงบ่ไปม่วนเท่าใด มัน เป๋นหยัง หำแดดหำฝนเว้ย เออ เออ เจ้า เจ้า เออ ยินดีเน่อ ยินดีเน่อ แม่สาหลวง อุ่นแข็งกระด้าง บัดเดี๋ยวนี้จะถามมาเน่อ ตุ๊ลุงว่าตะกี้เนี่ย คนตี้บ่ใจ้มิตรแต๊เนี่ย สี่คน มีหยังพ่อง ใผจ๋ำได้ลองตอบตุ๊ลุงมาลอง ใผตอบได้ลองตอบตุ๊ลุงมาลอง ลองตามนี่ ฮัลโหล กราบนมัสการครับ โอ้ วิเวกปู๊น ครับ เออ จ๋ำได้เหรอ ครับผม อ้อ ลองตอบมาลอง อันนึ่งนะครับ เออ เปื้อนตี้หันเปื้อนแล้วบ่ยิ้มหื้อนะครับ เออ เกยหันก่อ เกยมีก่อ มีครับ เจ็บใจ๋เนาะ ครับ เกยคบกั๋นมาแต่เมื่อใดเมื่อเบาแล้วเนาะ ครับผม มันยิ้มหื้อไปหน้าซื่อไปเหีย ครับ ก็บ่กอกจด สอง บ่ยินดีตี้หันเปื้อนครับ เออ บ่ยินดีตี้หันเปื้อน เนี่ยเนาะ เฮายินดีกับมัน มันเล่นบ่ยินดีกับเฮาสักอย่าง มันมียศหั้นเว้ยเนาะ ครับ มันว่ามันรวยแล้วก็ปล่อยมันไปเต๊อะ โบราณเปิ้นว่าแล้ว มาปล่อยมันแหอยู่หั้นเต๊อะนก จักต๋ายถูกบ่วงสักวันเนี่ย เลี้ยงอยู่ในไม้ต๋านกยังหัน จักต๋ายสักวันเปื้อนนกบ่แห่โล เออ สาม บ่มองต๋าเปื้อนครับ เออ แต่บ่ผ่อเฮา ทำเป๋นบ่หันนี่เนาะ ครับ สี่ แสร้งทำสิ่งที่ตรงกันข้ามครับ โอ้ ถูกต้อง ถูกต้อง ถูก ถูก วิเวกเนาะ ครับผม ยินดีเน่อ ครับ ฟังตึงวันก่อ ฟังตึงวันครับตุ๊ลุงครับ เออ ยินดี ยินดีเน่อ ครับ เออ แต่ว่าบ่ได้ถามปัญหาก้อมปัญหาย่อยสักกำ เพราะเป๋นวันสำคัญ เอาถวายเป๋นพุทธปู๋จาเหีย โอ้ ตุ๊ลุงอย่ามาดีใจ๋ อายุจะยืนแถมกี่ปี๋บ่ฮู้เน่อ เออ วันนั้น วันก่อนได้ถามว่า จื้ออยู่ในครัว ตั๋วอยู่ในดิน เปิ้นตอบมาว่าแมงจอน อันนี้ถูกกู้ข้อ แล้วบัดนี้จะถามแถมว่า มาถามแถมว่า พี่น้องสองคน กอดกันกลมกระโจนลงน้ำ อะหยังอ้อ สองคนพี่น้องกอดกันกลมกระโจนลงน้ำ สองคนพี่น้องกอดกัน กอดกันกลมเลย กระโจน กระจมลงน้ำ อะหยังอ้อ ฮัลโหล ไหว้สาเจ้าตุ๊เจ้า ว่าน้องอะนะ เออ ปล่อยให้คนอื่นเก่งพ่อง เออ เออ สองคนพี่น้องกอดกันกลม หล่นลงน้ำ อะหยังอ้อ เดี๋ยวก่อนตอบนี่น้องขอประชาสัมพันธ์หน้อยนึ่ง ตางวัดฝายหินเปิ้นบอกว่า อาจารย์วิศวัตนะคะ เปิ้นฝากบอกมาว่า ใผตี้อยากได้แผ่นของซีดีของตุ๊ลุงค่ะ เปิ้นอัดเอาไว้ อัดเอาไว้นะ ว่าไงก่อ ฮะ ว่าไงก่อ ใผตี้อยากได้ซีดีของตุ๊ลุงอะค่ะ เออ เปิ้นตางท่านวิศวัตนั้นเปิ้นอัดซีดีเอาไว้ เออ อันกา เอาไปฟังเปิ้นนะคะ แผ่นนึ่งมีอยู่ 20 ต๋อน คือเปิ้นอัดไว้ทุกวัน ตี้ไหนหั้น ตี้วัดฝายหินนะเจ้า เออ อันกา เออ เออ หมายเลขโทรศัพท์จดไว้นะเจ้า เออ เออ 053 226 058 เออ 3 226 058 เออ แล้วก็อีกหมายเลขนึ่งคือ 089 053 810 232 ก็เดี๋ยวก่อนเน่อ 053 เจ้า 053 อะหยังก่อ 226 226 058 058 แถมหมายเลขหนึ่ง 053 810 053 810 810 232 232 เปิ้นอัดเอาไว้เจ้า เปิ้นอัดเอาไว้ เปิ้นอัดเอาไว้ทุกวัน เจ้า รับทำซีดีไปเนาะ เปิ้นอัด ใค่ได้ไปหื้อ ได้ขอเปิ้นเลย โทรไปได้เจ้า เปิ้น ใค่ได้หื้อโทรไปหาเปิ้น แล้วเปิ้นจะไปส่งหื้อ เจ้า ยินดีเน่อ เจ้า อันนี้ต้องตอบปัญหาเลยเนาะ ตอบว่าใหญ่ ปาท่องโก๋เจ้า มัดติดกั๋นนะ ถ้ามัดติดกั๋นก็ต้องเป๋นข้าวต้ม ข้าวต้มกะทิเนาะ เจ้า ยินดีเน่อ เจ้า ปี้น้องวงศาคณาญาติตังหลาย ขอประชาสัมพันธ์สันจะกำเน่อ ตี้ป้าแดดวังคำโทรมาตะวาน่ะ ใค่ได้เทปของตุ๊ลุง บ่าเดี่ยวนี้ตี้วัดฝายหิน เปิ้นอัดของตุ๊ลุงไว้แล้ว ใผใค่ได้หื้อโทรไปหาตี้วัดฝายหินปู้นเน่อ เบอร์โทรศัพท์ 053 226 058 053 226 058 แล้วก็ 053 810 232 ตี้วัดโสภณารามนี้บ่ได้อัดไว้ เปิ้นอัดไว้ตี้วัดฝายหิน ขอหื้อโทรไปขอตี้วัดฝายหินปู้นเน่อ ใผใค่ได้เทปของตุ๊ลุงตี้ออกอากาศเมื่อเจ๊า เปิ้นอัดไว้ตี้วัดฝายหินเน่อ 053 226 058 แล้วก็ 053 810 232 บอกไปตี้วัดฝายหินปู้นเน่อ แล้วเปิ้นจะส่งไปหื้อ โอ้ ยินดีตวยกับตังวัดฝายหินเน่อ จะได้บุญได้กุศลนักพ่อง ตี้วัดโสภณารามนี้บันทึกไว้ในคอม แต่ว่าบ่ได้อัดออกเตื้อ เพราะก๋านเปิ้นนักก้า ตังดีเจ ตังคนคุมเครื่อง ขอหื้อฮับทราบด้วยต๋ามนี้เน่อ ถ้าใผใค่ได้เทป ใค่ได้ซีดี เน่อ หื้อไปตี้วัดฝายหินเน่อ สองคนปี้น้อง สองคนปี้น้อง กอดกั๋นก๋มกระจนลงน้ำ กันบ่ปาท่องโก๋ก็ข้าวต้ม ข้าวต้มกะทิ อ้าว ถามแถมเน่อ จังหวัดอะหยัง อ้าว ขออนุญาตฮับโทรศัพท์ ฮัลโหล ครับ ผมนมัสการครับ ตุ๊ลุงครับ ครับ สิทธิ์ชัยดอกครับผม ฮะ ชัยสวนดอกครับ อ๋อ ตี้วัดสวนดอก ครับ ชัดเจนดีครับ เมื่อวานก็โทรมา ครับผม โยมโทรมา ครับผม ตี้วัดสวนดอก ครับผม มีอะไร ก็เมื่อคืนนี้ก็ญาติโยมมาก็เยอะครับ เยอะที่สนใจ มันเป๋นกระท่อนกระแท่นนะเว้ย อ๋อ ครับผม มาฟังแบบชัดเลยอะ ใช้เครื่อง เป๋นป๊อกๆ แป๊กๆ ไปเหีย ชัดเจนดีครับผม ครับ บ่ชัดดีเลย ครับผม อันเดียวโทรหลังไมค์บอก ครับ ครับ เนาะ หลังตี้ตุ๊ลุงอู้แล้วเนาะ ยินดีเน่อ มันเป๋นป๊อกๆ แป๊กๆ ไปเหีย ฟังบ่ชัด ยินดี ตี้สวนดอกโทรมา เดี๋ยวถ้าตุ๊ลุงเสร็จแล้วก็ขอเชิญมาโทรตางหลังไมค์ จะถามว่าจังหวัดอะไรที่คนไปไม่ถึง จังหวัดอะไรที่คนไปไม่เคยถึงเลย จังหวัดหยังอ้อ คนไปบ่ถึงสักเตื้อ ฮัลโหล นมัสการเจ้า บ้านเด่น จังหวัดเลยเจ้า จังหวัด จังหวัดเลยเจ้า จังหวัดเลยเนาะ เจ้า คนไปรวดไปรวดนี่ ถูกต้องแล้วเนอะ เหีย แบบบ่ถึงสักกำเลยเหีย เออ เลยไปเหียเนาะ เจ้า ยินดีเนอะ เจ้า นมัสการเจ้า เอ อ โอ้ ตี้ตุ๊ลุงออกมาถามนี่นะ มันเป๋นก๋านพบปะกั๋นระหว่างคนฟังกับคนออกอากาศบ่ดาย แล้วก็ม่วนตวย อ้าว โทรมาแล้วก็หลุดไปเหียแล้ว โทรแถมกำ 053-121058 โทรมาแถมกำ อะไรเอ่ย ใครๆ ก็ ทุกคนก็ต้องลืม อะหยังอ้อ อะหยังอ้อ กู้คน กู้คนก็ลืม กู้คนน่ะ บ่ว่าตุ๊เจ้าพระนาย ป้อจายแม่ญิง คนเฒ่าคนแก่ คนหนุ่มคนก๋ำ ข้าราชก๋านบ้านเมือง ป้อก๊าพาณิชย์ คนเยียะไฮ่เยียะสวน ลืมกู้คนน่ะ อะไรเอ่ย ทุกคนต้องลืม อะหยังอ้อ อะไรเอ่ย ทุกคนก็ต้องลืม อะไรเอ่ย ทุกคนก็ต้องลืม ฮัลโหล ลุง ฮะ ฮัลโหล กราบนมัสการเจ้า เอาเสียงม่วนเว้ย ตี้ไหนฮะ เตาหินหนองหอยเจ้า อ๋อ แต๊เนาะ เจ้า เออ เสียงใหม่ๆ ตอบตุ๊ลุงหรา เจ้า ตอบว่าหยังอ้อ ลืมตาเจ้า โอ้ เก่งเฮ้ย ตุ๊ลุงเจ้า เออ ตี้ตุ๊ลุงบอกว่าลักษณะของเพื่อนตี้บ่แท้น่ะเจ้า เออ มันบอกก็เจอมาตลอดอะ เขาหันเขาก็บ่ดีใจ๋เขา เนาะ เออ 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 ยิ้มหื้อก็บ่ยิ้ม เออ โอ้ ตุ๊ลุงได้อู้ บรรยายวันนี้ โห ตรงใจ๋เลยอะ เพราะอย่างมาเหมือน เออ แค่เหมือนว่า บอกว่า เมื่อตุ๊ลุงว่านะ เจ้าเนาะ คนได้ฟังจึงมีความฮู้ตั๋วตุ๊ลุงนะ เจ้า บ่หันเขาเปิ้นบ่จะดีใจ๋ยินดี โห เออ เขากับเฉย โอ้ น้ำต๋าตกเลยอะเจ้า เออ โอ้ เตื้อเฮายิ้มก็ใช่ เจ้า โอ้ เสียดายยิ้มเฮาแต๊ เจ้า ผ่อหน้าก็บ่ผ่อเฮาตวย เออ บอกก็นึกว่า จาตินี้มีก้าบอกคนเดียว คนเขาทำอย่างอี้ ตุ๊ลุงก็เจอกั๋นเจ้า เจอกั๋น เจอกั๋น เออ โอ้ เจอนัก บอกก็น้อยเนื้อต่ำใจ๋ว่า เอ๊ะ เออ ใครถึงเป๋นอย่างอี้ อ๋อ เออ ทุกคนก็เจอเหมือนกั๋นนะเจ้า เออ เจอ ถ้าได้เป๋นพระครูแล้ว ปะโธ่ มันจะขึ้นฟ้านี่ เจ้า เออ เฮาเข้าหัวเข้าใจ๋ เจ้า แต่หน้าซื่อด้วยอะ เจ้า มันฮู้นะ มันจะมันฮู้ เจ้า มันทำตั๋วมันคล้ายๆ กับรังเกียจเฮาเอง เจ้า ถูกต้องเจ้า เออ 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 อันตี้อี้ก่อนเนาะตุ๊ลุงเนาะ เจ้า เจ้า กราบนมัสการเจ้า เออ ยินดีเนอะ เจ้า เจ้าหินหนองหอย เออ เปิ้นอู้หื้อฟังถูกต้องแล้วนะ ใผจะอู้กับตุ๊ลุงก็อู้มาเลย ดีใจ๋ ดีใจ๋ ฮัลโหล เออ เอาเปิ้นอู้ไหนก็นั้นในโลกเจ้า ฮะ ในโลกนี้ตุ๊กติ๊กเลยเจ้า เจ้า เออ บ่ใค่ได้ชัด มองบ่หันเจ้าตุ๊ลุง ฮะ เปิ้นมองบ่หันเจ้า มองบ่หัน ต๋าเปิ้นดีเจ้า ฮะ เปิ้นมองบ่หันเฮา ต๋าเปิ้นดี เปิ้นมองบ่หันเฮา เปิ้นต๋าบอดเจ้า ใครก็เจ้า บ่ต้องไปน้อยเนื้อต่ำใจ๋เจ้า น่ากะเปิ้นว่า มีในโลกนี้มันธรรมชาติของมนุษย์เจ้า เออ สัญชาตญาณมันได้ดีแล้วเนาะ มันยังใหญ่โตบางคนนะเจ้า เออ บ้านอื่นนะเจ้า เปิ้น เปิ้นพวกสองบอกแปด ยังมันจะใหญ่ขึ้น เออ เปิ้นมองบ่หันเฮาเนาะ ยินดีเนอะ ไม่ได้เจ้า เออ ดี ได้ดีใจ๋ตวย ตี้หันดีกับตุ๊ลุง เปิ้นจึงว่าอย่างอั้นเจ้าลูก เปื้อเฮาจะทำใจ๋เฮาบ่ได้ บ่ถ้าทำใจ๋ เอาหื้อมันแล้วไปเหีย เออ ฮัลโหล นมัสการครับท่าน เออ อันผมเคยถามสักหน่อยครับ เออ ลองถามเนาะ อันกับตรงครับ เออ อันโทรศัพท์วัดนี่มันจะได้ฮู้นะ เป๋นก้อมเป๋นแก้มไปเหีย ว่าจะได้ก่อ ว่ากับวิธีที่อย่างผมอย่างคนธรรมดาอยากลักทำกระสอบแบบมันจะเป๋นบาปหรือเป๋นคุณครับ นี่คนเฮาธรรมดา เฮาเป๋นคนธรรมดานะ ได้ทำกับสงฆ์ครับ ทำกับหยัง กับสงฆ์ ครับ กับพระสงฆ์อะ ศพครับ เผาศพอะ มันจะเป๋นบาปและเป๋นคุณครับ เฮาเป๋นคนธรรมดา ครับ แล้วไปเผาศพพระเจ้า เผาศพคนทั่วไปครับ จะเป๋นบาปก็เป๋นบุญ ครับ เป๋นบุญครับ เปิ้นว่าส่งสักการนี่นะ ครับผม จ๋ำไว้เน่อ สักการะ ครับ สักการนี่ก็คือสักการะ เฮาเป๋นคนธรรมดาแล้วไปเผาศพเผาซากนี่จะเป๋นบาปก็เป๋นบุญ ครับ ตุ๊ลุงจะอู้ฟังเน่อ ครับผม บาปนี่คือคนตี้ล่วงศีลห้า ครับ ฆ่าสัตว์ ลักของเปิ้น เล่นจู๊เมียเปิ้น ผัวเปิ้น จุเปิ้น กิ๋นเหล้าเมายาทะละทะลาย อันนี้คือตั๋วบาป ครับ ก๋านตี้เฮาไปเผาศพนี่มันบ่อยู่ในห้าข้อนี้ โลภ โกรธ หลง อิจฉา ต๋าร้อน อันนี้คือตั๋วบาป เพราะฉะนั้นก๋านไปเผาศพนี่มันบ่อยู่ในจ๋ำพวกนี้ ครับ ก็อนุโลมว่าบ่ใจ้บาป ครับ เฮาไปส่งสักการ สักการะเปิ้น ครับ จ้วยกั๋นเผาผีจี่กระดูกเป๋นโบร่ำโบราณมา บ่ถ้ากั๋วเน่อ ครับผม บ่ใจ้บาป บ่ใจ้บาป ขอบคุณครับลุงครับ ครับ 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 ตี้ไหนอะ เข้าจากป่าแดดครับ ฮะ ป่าแดดครับ ป่าแดดนี่หว่า วัดเกาะก๋างครับ อ๋อ ยินดีเน่อ ครับผม ยินดี ถูกต้องละ อย่างเงี้ย ถูกแล้วเน่อ ถ้าคนใดสงสัยหยังมาถามตุ๊ลุงเต๊อะ ตุ๊ลุงจะได้ตอบไปหื้อ ฮัลโหล ฮัลโหล สวัสดีครับตุ๊ลุง โอ้ สวัสดีเน่อ โอ้ จากวัดฝายหินนะครับ อ๋อ ฝายหินปู๊น อยากจะถาม ถามตุ๊ลุง จะถามศรัทธาตังแม่ริมเขาเนาะ ถามว่าอย่างไร แหมคนอยู่ภาคเหนือ แหมคนอยู่ตางใต้ มาปะกั๋นเปิงขนาด อยู่ตางใต้คนเหนือคน ครับ มาปะกั๋นเปิงขนาด ปะกั๋นตี้ไหน มาปะกั๋นสองคนครับ มาปะกั๋น ครับ แล้วนี่ใด มันเปิงกั๋นขนาดฮะ หมอนึ่งอยู่เหนือ หมอนึ่งอยู่ใต้ แล้วมาปะกั๋น ครับผม แล้วมันเปิงกั๋น ครับ แล้วถามว่าไง ถามว่ามันคืออะหยังอ้อ คืออะหยังอ้อ ครับ อยู่เหนือคน อยู่ใต้คน มาปะกั๋น คืออะหยังอ้อ ครับ ถามหื้อคนอื่นตอบเนาะ ครับผม ครับ สวัสดีครับ ฝายหินเนาะ ครับ ยินดีเนาะ ครับผม ครับ ใผตอบได้ตอบมาเน่อ ใผตอบได้ตอบมาเน่อ อยู่ตังใต้คน อยู่ตังเหนือคน มาปะกั๋น คืออะหยัง กึ๊ดใจ๋เอาคนเดียว ใผคนเดียวมาเน่อ ถ้าตอบได้ ตุ๊ลุงก็จะบอกหื้อเปิ้น ถ้าตอบบ่ได้ก็แล้วไป คือคนเฮานี่ อย่างตี้ว่าเนี่ย ลักษณะก๋านเป๋นบาปนี่ มันบ่ใจ้ลักษณะตี้ไปเผาศพ เป๋นบุญไปแถมซ้ำเน่อ เผาผีจี่กระดูกนี่มีอานิสงส์ล้างคราบปู๊น และตุ๊ลุงบ่จ๋ำว่าอานิสงส์กี่กัปบ่ฮู้ เปื้อเฮาจ้วยกั๋น คนตี้ต๋ายไปแล้ว เป๋นเผาเป๋นขอนผี ถ้าว่าอยู่บ่ดายบ่ดาย คนเป๋นนี่ไปเผากั๋นนี่ อันนี้บาปแน่นอน อันคนมันต๋ายไปแล้ว จิตวิญญาณหลุดออกจากร่างไปแล้ว เหลือแต่สรีระร่าง เผาก็ได้ บ่เป๋นบาปเป๋นกรรมหยัง คนเฮาทุกคนมักลืม คือลืมต๋า ถูกต้องแล้ว เกิดเมืองไทย แต่จื้อไปโผล่ตี้อยู่อินเดียปู๊น คืออะหยัง ขออนุญาตสับกั๋นเน่อ ฮัลโหล กราบนมัสการเจ้า มาอีกแล้ว ตอบตี้ว่า เหนือใต้มาบรรจบกั๋นนะเจ้าคืออะไร มันคือทิศก่อเจ้า ฮะ ทิศเหนือทิศใต้ได้ก่อเจ้า สองคนมาปะใส่กั๋น คืออะหยัง ทิศเหนือทิศใต้ จ้า ใจ้ทิศอะ ใจ้ทิศ ทิศ ถูกบ่ถูกบ่ฮู้เน่อเจ้า เออ เอ๊ะ แล้วก็ตะกี้หยังก่อ จื้ออยู่ตี้ไหนก่อเจ้า จื้อเกิดตี้เมืองไทย จื้อไปอยู่อินเดียปุ้น อะหยังอะ เกิดตี้เมืองไทย จื้อไปอยู่อินเดีย เออ เอ๊ะ บ่ได้กึ๊ดเตื้อเจ้า เดี๋ยวหื้อคนอื่นตอบเน่อเจ้า เออ เออ กราบนมัสการเจ้า เออ ยินดีเน่อ อ้าว ฝ่ายหินจะว่าจะใด เปิ้นตอบว่าทิศเหนือทิศใต้ ฮัลโหล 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 เจ้า เออ เหนือเสือใต้ลำไย กทม. เจ้า ฮะ เหนือเสือใต้ลำไย กทม. เจ้า ลำไย กทม. เจ้า เออ หม้อนึ่งอยู่เหนือ หม้อนึ่งอยู่ใต้ แล้วมาปะกั๋นคืออะไร อันนี้ก็น่าคิดเน่อ เสาหินเปิ้นตอบว่าทิศ อันตอบมาบ่าเดี่ยวนี้ว่าลำไยกับสะตอ ฮัลโหล ฮัลโหลครับ อันใดถูกอะ ถูกสักคนครับผม ถูกสักคน เออ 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 มันเป๋นจื้อของกิ๋นคนเฒ่านะฮะ เออ ตางเหนือคือเมี่ยงครับ ฮะ ตางใต้คือเกือครับ เกือกับเมี่ยงครับผม ตางเหนือคือเมี่ยง ครับ บ่ใจ้ว่าอันผัดจิ้นส้มใส่สะตอ บ่ใจ้กา ใช่ครับ อันนี้ก็ถูกเหมือนกั๋นนะเนาะ ครับ จิ้นส้มตางเหนือ สะตอตางใต้อะ ครับ เออ อันนี้เป๋นเมี่ยงผัดเกือครับ โอ้ ปัญหาตื้นตึกอะ ครับ บ่ได้ ยินดีเนาะ ครับ สวัสดีครับ วันหน้าเมียมาถามแถมเน่อ เออ เอา ฮัลโหล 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 เออ อัน ลุงครับ ครับ ผมใค่ถามเนาะ เออ อัน ปัญหาเนาะ เออ ถามปัญหา อัน มีควายสองตั๋ว ควายสองตั๋ว หันหน้าไปตะวันออกตั๋ว หันหน้าไปตะวันออกตั๋ว มันตกตั๋ว มันตกตั๋ว เยียะใดมันจนกั๋นครับ อ๋อ มันวาย ฮะ เยียะใดมันจนกั๋นโดยบ่หื้อมันวายครับ บ่หื้อมันวาย ควายสองตั๋ว หันหน้าไปตะวันออกตั๋ว ไปตะวันตกตั๋ว นี่จะได้หื้อมันจนกั๋น บ่หื้อมันวายอะ ครับ เออ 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 ปัญหาตี้ไหนนี่ หนองตะคำครับ ฮะ อยู่สันทรายนะครับ หนองตะคำครับ อ๋อ หนองตะคำสันทรายนี่เหรอ ครับ โอ้ เลิกเต็มทีเนอะ เออ ได้ยินแล้วครับ ฮะ ได้ยินแล้วครับ ใผตอบได้ อ้อ ม่วนเฮ้ย ม่วนแต๊ๆ ละ โอ้ ม่วนแต๊ๆ ละ ฮัลโหล ใช่ค่ะ เจ้า ตุ๊ลุงเจ้า ว่าของท่านสีชมพูยากแล้วนะ ฮะ มันไม่รู้นี่ซ้ำยากแค่ไหน เออ เออ ของฝ่ายหินยากแล้วนะ ควายสองตั๋ว ยากเจ้า เบนหน้าไปตะวันตกตั๋ว ตะวันออกตั๋ว นี่ได้หื้อมันจน นี่ตังว่าไปได้สองธรรมาสน์ เออ ฟัง บ่หื้อมันน้อย นี่จะได้หื้อมันจนกั๋น ตอบได้บ่ บ่ได้เจ้า บ่ได้ บ่ได้เจ้า คือโทรมาบอกไว้แล้วว่าของท่านสีชมพูนี่ยากอยู่แล้ว ว่าเจ้าของคนทีหลังนี่ต้องยากเหลือ ยากอะ มาหลินยอมการนี่ มาหลินยอมการเนาะ ฟังเมืองเจ้าที เออ เมืองเจ้าตอบได้ เออ ใผตอบได้ตอบมาเนาะ เจ้า ยินดีเนาะ เจ้า ยินดีเนาะ เอา ใผตอบได้ตอบมาลอ ควายสองตั๋ว เบนหน้าไปออกตั๋ว เบนหน้าไปตกตั๋ว นี่จะได้หื้อมันจนกั๋น บ่หื้อมันน้อยนะ นี่จะได้มันจนกั๋น อ้าว ใผได้ตอบมาเน่อ เออ ฮัลโหล ฮัลโหล เออ ควายมันบ่ได้เอาเขา ควายมันหางชนกั๋นก็ได้ บ่ใจ้เจ้า หางมันหามันก็ชนกั๋นแล้วลูก เอา บ่ได้ยินมันเตื้อเนาะ หางจน มันบ่ได้ว่าเอาแขนมาจับกั๋น มันก็ชนกั๋นแล้ว เออ นี่ว่ามันจนกั๋นน่ะ เอาก้น เอาเขามาจนกั๋นลูกเจ้า เอาก้นจนกั๋นเนาะ เอาก้นจนกั๋นก็เจ้า เจ้า เออ โทรศัพท์นี่เป๋นได้หุ นั่นแน่นทนแทนให้ เออ ตำบลหนองตอกคำตอบมาเน่อ ผู้เอาก้นจนกั๋นว่า ถูกบ่ถูกบ่ฮู้ ฮัลโหล เออ ตุ๊ลุงหา ครับ อันนี้โทรมาจากหางดงเน่อ ขุนโค้ง โอ้ ขุนโค้งปุ้น เออ เออ ตี้เติงเหนือกับเติงใต้มาปะกั๋นตะกี้นะ แม่กับเกือมาจากหยังหา ฮะ ตุ๊ลุง อู้จ๊าๆ นั่นเหรอ เออ ตี้ลูกตังเหนือมากับลูกตังใต้มาปะกั๋นนี่ เมี่ยงกับเกือก่ะหา เออ ถูกแล้วเหรอ ฮะ ถูกแล้ว เมี่ยงกับเกือ ครับ เออ นี่ตุ๊ลุงออกตางวันเนาะ เมื่อเจ๊าเนาะ เออ เมื่อเจ๊านะ เออ ออกเวลาเนี่ยเนาะ ออกเวลาเนี่ย 6 โมงเถิง 7 โมงนะ เออ อันมาจะเอาเปิดเสียงต๋ามสายหื้อจาวบ้านฟังบ่ดาย เออ มันชัดก่อ ชัดเจนครับ เออ แต่ใค่ดังซ่าๆ ซี้ๆ หน่อยนะ เออ ดีเนาะ เอาออกเต๊อะเนาะ ครับผม มันบ่เป๋นพิษเป๋นภัยกับใผนะ เออ เออ เอาออกเต๊อะ วันนี้ตุ๊ลุงนี่สมบูรณ์ดีเนาะ เออ เออ อยู่ ยังก๋านมีงานนะ จะนิมนต์มาเตสน์ตังขุนโค้งได้อยู่เนาะ เออ บ่ไปแล้วเว้ย ฮะ บ่ใค่ไหวละ อายุนักละ บ่ไปละ รถมาฮับอะ เออ ฮับก็ช่างเต๊อะ มันบ่ไปละ มันนอนเดิ็กบ่ได้ เออ บ่าเดี่ยวนี้นะ ครับ พยาธิมันบ่หายเตื้อ มันนอนเดิ็กบ่ได้ เออ เออ บ่ทันนิมนต์ละ เอาเทปไปฟังเน่อ ครับผม เออ ยินดีเน่อ ครับผม ขุนโค้งเนาะ ขุนโค้งหลวง ขุนโค้งหางดงเนาะ ครับผม เออ ยินดีอะ 7 โมงละ เดี๋ยวนี้ อันเรื่องควายนะมันยังบ่แล้วเตื้อเน่อ วันพูกไปต่อทำไม มัน 7 โมงแล้ว ตุ๊ลุงจะได้ไปโรงพยาบาลตวยเน่อ เออ เกิดเมืองไทย จื้อไปอยู่อินเดียปุ้น เอ้า ข้อสุดท้ายละ อะหยังอ้อ เกิดเมืองไทยจื้ออยู่อินเดียปุ้น เออ ถ้าจะตอบปัญหาก็ ฮัลโหล ฮัลโหล ครับ ไหว้สาครับ เออ ตอบปัญหาครับ ทางม่วงเนาะ ครับ เออ พี่แขกครับ ฮะ ตั๋วอยู่เมืองไทย จื้ออยู่อินเดียครับ เออ พี่แขกนะครับ ใผ ใช่ครับ ฮะ อะหยังอ้อ ตั๋วมันอยู่เมืองไทย จื้ออยู่อินเดียครับ อะหยังอ้อ กล้วยแขกใช่ครับ กล้วย ครับ กล้วยแขกอะครับ เออ ถูกแล้วเหรอ ครับ ยินดีนะครับ ครับ ครับ เอาละเน่อ บ่าเดี่ยวนี้ 7 โมงละ ตุ๊ลุงจะยั้งแล้วเน่อ ขอหื้ออยู่ดีมีสุข อายุมั่นขวัญยืนเน่อ กู้คู่กู้คน เออ เอาใจ๋กั๋น เอาใจ๋กั๋น ฮัลโหล เออ นมัสการครับ ครับ อันควายนี่เอาหัวจนกั๋นเน่อ ควายสองตั๋วนะครับ เออ เอาหัว เอาหัวจนกั๋นนะครับ เออ บ่ใจ้เอาก้นจนนะ เออ บ่ใจ้เนาะ ครับ บ่ใจ้ครับ ก็มันก็สองตั๋วมันเป๋นหน้าเข้าหากั๋นเนาะ ครับ ครับ ตั๋วนึ่งเป๋นหน้าวันออกวันตกก็หัวก็จนกั๋นเนาะ ครับ เออ เออ เฉลยมาเนาะ ครับผม เออ เออ มันบ่ใจ้คนตี้คนตางเนาะ ครับ เอาหัวมันเตาะหั้นแหละเนาะ ครับ น้องเต้าคำเนาะ ครับผม เออ กี้ไม่ออกไปว่าเอาก้นจน ไปว่าควายจนกั๋น เอาก้นจนกั๋น ว่าสักเตื้อ มันก็หัวมันเตาะกั๋นหั้นละ มีหน้ามันตกตวง มันออกตวงอะ บ่หื้อมันเหลว บ่หื้อมันง้ายใส่กั๋น หัวมันเตาะกั๋นหั้นแล้ว เอ้า เก่งเน่อ ยินดีเน่อ ขอย้ำแถมหน้อยเน่อ ป้อออกก็ดี แม่ออกก็ดี ใผก็ดี ใค่ได้เทป ใค่ได้แผ่นซีดีนะ หื้อโทรไปตี้นี่เน่อ หื้อจดเอาไว้นี่เน่อ แล้วเปิ้นจะส่งหื้อตี้วัดฝายหิน 053 226 058 053 810 292 เอ้า เอาใจ๋กั๋น เอ้า เอ้า ฮัลโหล ฮัลโหล ตุ๊ลุงครับ ครับ จะไปโฮงยาครับ ครับ ไปเมื่อไหร่ กำเดียวไปแล้ว กิ๋นข้าวในแล้วไปแล้ว จะฟอกไตอะหม้อ เออ เออ เว้นวัน เว้นวันครับ เออ แต่ว่าบ่ได้ไป แต่ว่าบ่ได้ไป เป๋นวันมาฆะ ไปวันนี้เนาะ เออ ไปวันนี้ เออ หมอเปิ้นนัดวันนี้ เออ เออ บ้าจ้ะ ฮะ เชื่อว่าผมก็ฟังรายการตุ๊ลุงน่ะ เออ ตี้ไหนอะ ผมอยู่วัดยางเปาเนี่ยจ้ะ อ๋อ ยางเปาตี้เก่าน่ะเนาะ ครับ แยกกั๋นตี้เก่าแล้วจ้ะ เออ ตี้ตะวาน่ะ เออ เออ พระเจ้ามาเปิดวิทยุฟังเลย เออ ไหว้พระโตอ่ะ นะครับ ไหว้พระเจ้าโตอ่ะ พระเจ้า ใช่ครับ เออ ดีอะ เดี๋ยวออกก๋ำลังตวย ไหว้พระเจ้าไปตวยอะ เออ นี่หยังก็ขับรถ เออ เดี๋ยวออกก๋ำลัง อ๋อ เออ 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 แล้วก็ไหว้พระเจ้าไปตวย เออ ไหว้พระเจ้าไปตวยอะ เออ ได้ตึงใจ๋ ได้ตึงก๋ายเนาะ ครับ ครับ เออ ถูกต้องเลย เออ ขอตุ๊ลุงไปหอมหายนะครับเด้อ ครับ วันนี้ สวัสดีครับ เออ ยินดี เอาอย่างเป่า ต่อไป ฮับปอนเน่อ ตุ๊ลุงจะปั๋นปอนเน่อ ยกมือไหว้เต๊อะ สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสะตุ มาเต ภะวัตวันตะราโย สุขีทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สถานีพระพุทธศาสนา ฝากเสียงลอยมาบอกบรรดาญาติโยม ที่มีใจใช้ธรรมชโลม ที่มีใจใช้เพลงชโลม บอกบรรดาญาติโยม ให้ฟังคลื่นนี้ สถานีตั้งไม่ไกลไม่ไกล ตั้งอยู่ทั่วเมืองไทย ชวนคนใฝ่ธรรมดี เชิญฟังกันทั้งวัน ดีเจสร้างสรรค์พากันสุขี ใครอยากฟังธรรมเชิญทางนี้ ใครอยากฟังธรรมเชิญทางนี้ หรืออยากฟังเพลงดีๆ เปิดคลื่นนี้นะคุณ สถานีพระพุทธศาสนา ฝากเพลงลอยมาย้ำชาวพุทธสร้างบุญ ธรรม